बंद हो गल एकदम स्नाइपर निचना लगे दादा ओ दादा नमस्कार बंधु अक तो आज हो गल फिशिंग कम्पिटिशन इतना शिवसगर पशुगढ़ बहुत मानू आई से कार्बि आंगलों नगाव गुवाहाटी मेघालय सबरपा मानु आई से और बेसि कहीं थको आम डायरेक्ट स्पट जाऊँ जो माँ धरी आसे आज हमें गई आज धमका बंधु अक जी माँ धरी से थे जाते नुगुंधाने तो इपने भाई आज हिसाब कर मैं कि लिस्ट लिखी आज कने क्या पाले হাইস্ট কোনটো পাইছে তেলকে আছে আজিকা 3 কেজি 50 গ্রামৰ ইয়াত না বেলেগ এটা চলছিল ইয়াত কিমান কিমান আছে আপোনাৰ 2 কেজি আপোনাৰ 1.8 এনেকে আছে আচ্ছা এই মাছগিটা কি কি হৈ গিতা মাছটো আপোনাৰ বেছৰ ৰূপচন্দ হয় ৰূপচন্দ আছে ন মানে ভূপেন ৰাভা আব্দুল মটলেস মানে কেবাজনো ইতিমধ্যে ধৰিলে ন নগল চাওক কিমান এটা ধুনিয়া পৰিবেশ আৰু যিজনী সবচে ডাঙৰ মাছ তো ইয়াতে আছে ৰেকৰ্ডটো কিমান হয় ভাইটি 3 কেজি 50 গ্রাম 3 কেজি 50 ন কোনে ধৰিছে অসম নগল এতিয়া সময় আছে 11:30 আৰু 11:30 লৈকে সবচে যিনি ওয়েটত বেছি মানে 3 কেজি ওয়েটৰ মাছ জন হৈছে মানে আসমদা আছে আপ নাগালেন্সে আয়া হে yes তো আবি তক আপকা সবচে ওয়েট মে জাদা হে তো ফিঙ্গার ক্রস থ্যাঙ্ক ইউ ক্রস আশা কৰতো আপকো ইয়ে ফার্স্ট প্রাইজ মিল যায় ওকে থ্যাঙ্ক ইউ সো আৰু আপ লোক ইংলেন্ড এসোসিয়েশন অফ নাগালেন্সে আয়া হে হা হা আপ বহুত আয়া হে আপ লোক নাগালেন্সে না এরাউন্ড 20 টু 30 আছে আপ ডিমাপুর সে হা ডিমাপুর সে ঠিক আছে তো अपना काम कीजिए ओके ओके थैंक यू थोड़ा सा डिस्टर्ब किया है पार्टी पार्टी होना चाहिए पार्टी तो बनेगा ठीक है थैंक यू पूरा पिसल काने मैं जुटा सुना पिना नाय और काईटा खूब खुशी से मेन कथा कि आरो एटा मास इफाले धोइले बोली हुनजु बिटुपन को हेफाले होइसे नेकी हेफाले होइसे बोली हुनिसु तो कथा होसो इतिया लगे गम पुआ नाय कुने धोइसे तो एबिने रास्ता तो नाय कारणे माजुनी लय हेबो बोले लागिसे कि मास वेट किमान बन्दु अकल आरो एजनी धोइले एजनी होसे रूपचंदा आरो धोइले एई जने आहिबो नोरे एफाले तो एकान यात आमी ता वेट करिम तो बंधु अक वेट कैसे चाहिए एक के जि 755 धरीसे रूपचंदा हाईजने आको इपिने एजनी धरले 2 के जि 700 ग्राम कि माँ ओजन ना करा न गेस कैसे 2 के जि 700 मान हम इन कि माँ तो बंधु अक देखी इपिने कि मानु आज एकदम बहि मिली लो धुनिया के खाए बहुत धुनिया के माँ मारी से भास्कर दा आ बहुत बिजी आज न गोद মানু আর মানে যিমান আশা কৰিছিল হেমান হৈছে এক্সপেক্ট কৰা মতে খুব হুৱাগে নাই তথাপিও মই স্যাটিসফাই আৰু মই ইভেন্টটো যে মই সাকসেস হৈছে মই যথেষ্ট স্যাটিসফাই বহুত বহুত ধন্যবাদ তো আপুনি যাওক বিজি থাকক আমি নিজৰ ফুটেজ কিনি লৈ থাকো আপোনালোক কো পাইছে ডিউৰ পাইছে এতিয়ালৈকে কম্পিটিশন ভাগ লৈ নাই না না ললু এই অলপ ঘন হোৱাৰ কাৰণে আমি সাইড টু সাইড হৈছে সাইডে মানুহখিনি কান্দি আছে ফল লাগিছে পুৰা আয়োজন কৰি আহিছে কি কি লৈ আহিছে বহুত হুকবৰ आप लोग कहाँ से आए भैया मैं कल दिन मुकुक्सुंग मुकुक्सुंग से आया है मुकुक्सुंग अभी तक लगा है कि नहीं लगा है अभी तक नहीं लगा नहीं लगा ऑल द बेस्ट थैंक यू तो बंधु साहक एपिने आज पहुगर पूरा भर्ती हो गए एफल शर्ट लैसो प्राय यहाँ मानु आरम्भ से आई तार लगे आसे देखिसे ना आज धोते धोते शिवसगर आंटा नाम भास्कर कारेन्टर आंटा नाम हल प्राजल गगोई और पैसार आंटा नाम প্রাঞ্জল মই ভাস্কর আর কেবা কেজন আছে এটা ডাং বরকি অকল হুইল বরকি নহয় ডাং বরকিও মাছ মাইছে আজি তো বন্ধু গল এফালো চক মানু মাঝে মাঝে সোমাই গেছে এফালে আছে এফালে আছে আর এপিনে দেখিছে এজনক একদম বহুগ মাজতে সোমাই লৈছে এফালে খুড়ি এগারী দেখিলো খুব ধুনিয়াকে ছাতি এটা লৈ চাহ খাই আছে নেকি চাহ খাইছে এই আপুনি ডাং বরকি লৈ আহিলে ন কি লৈ আছে টুকটো মই আটা টুক লগাইছো কেছু টুক লগাইছো আশা কৰো লাগক কিবা এটা ধন্যবাদ মানুহে মাছ মাৰি আছে তো তাৰ মাজতে এখন চলতি ফিৰতি দোকান চাহৰ দোকান দাদা আপোনাৰ ঘৰ মোৰ ঘৰ সপোন নগৰ সপোন নগৰ আজি বিকি বাৰটা কেনে কৰা ঠিক আছে ঠিক আছে কি কি বিকিছে মই চাহ বিকিছো বিস্কুট বিকিছো হয় নেকি এ আপোনাৰ লয় নেকি এ লয় দাদা কো পাইছে আপোনালোকে আমি কাৰ্বি আংলৰ প্ৰাইছ কাৰ্বি আংলৰ পাইছে আগতে এনেকুৱা কম্পিটিশনত ভাগ লৈছেনে নাই লোৱা নাই নাই লোৱা এবাৰ ফাৰ্ষ্ট টাইম লৈছে প্ৰথম ভিডিঅটো ইয়াতে সমাপ্ত কৰিছো এতিয়ালৈকে আপোনালোকে দেখিলে কিমান কিমান ওয়েটৰ মাছ ধৰিলে হাইষ্ট 3 কেজি হৈ আছে তাৰপিছত প্ৰায় 2 কেজি 1.5 কেজি তেনেকে বহুতে ধৰি থৈছে আৰু বাকী নেক্সট ভিডিঅত কোনে পুৰস্কাৰ পালে প্ৰথম পুৰস্কাৰ সব দেখাম তো ভিডিঅটো চাই থাকিব নেক্সটো চাব আৰু এটো চাওক ধন্যবাদ